พวกหน้าก็เร่งซะ เร่งให้มันเข้ากัน มื้ออื่นก็หามื้อโลดแล้ว หามื้อมื้ออื่นนี่แหละ เพราะว่าบ่แม่นว่าได้ปั๊บเพิ่นสิบวชปั๊บเลย เพิ่นอยากนับยาวไปจักสองมื้อสามมื้อ ก็พอดี ดีบ่ดีหามื้อมื้อนี้แหละมั้งเนาะ สมองขึ้นมาหรือยัง อันผู้เขาเก็บมานำข้างทาง ขึ้นมา 40 เปอร์เซ็นต์ เพิ่นว่า หมู่อันผู้เข้ามาก่อนแล้วก็ให้ศึกษาอริยวินัย เพิ่นก็แจกทุกองค์อยู่แล้ว แล้วเอาเป็นเครื่องอยู่นำกัน เป็นเครื่องอยู่ร่วมกัน โดยอาศัยพระวินัยเป็นเครื่องอยู่ มันบ่ได้บอกอิหยังมากดอก เพราะพระพุทธเจ้าบอกไว้แล้ว สอนไว้แล้ว เหลือแต่เฮาสิเข้าไปฟังบ่ คำว่าฟังก็คือเข้าไปอ่านเอานั่นแหละ เข้าไปอ่าน เข้าไปศึกษาเอาเอง เข้าไปทำความเข้าใจ นั่นแหละ เป็นเครื่องให้เกิดความลงตัวกันในการอยู่ร่วมกัน บ่แม่นเอาเรื่องทางโลกมาเว้ากัน บ่แม่นเอาแบบ ผู้ใดก็เก่ง ผู้ใดก็รู้ จั่งซี้ เข้ามาแล้วก็เพื่อ เมื่อเฮาตัดออกจากความผูกพัน บ่แม่นผูกพัน อาจสิถึงบ่ทันได้ตัดความผูกพันได้ แต่ว่าเมื่อมันตาบ่เห็นคนที่เคยรู้จัก มันบ่คิดถึง แล้วมันก็ค่อยละค่อยวางของมันเอง ด้วยวิธีการทำความรู้สึกให้อยู่กับตัวเอง ลมหายใจมั่ง ความรู้สึกอุณาโลมมั่ง นิ่มนวลอยู่กลางหัวหน้าผากหรือหน้าอกหมู่นี้มั่ง นะ เพื่อสิ ส่วนพระวินัยก็คือเอาไว้เป็นเครื่องปรองดอง เป็นเวลามีอธิกรณ์เรื่องราวต่างๆ เกิดขึ้น ทะเลาะเบาะแว้งกัน ก็ให้ทุกคนเอาพระวินัยนั่นแหละขึ้นมาอ้างใส่กัน แล้วก็ลงตัวกัน ขึ้นมายกมาอ้าง เพื่อประโยชน์คือความสมัครสมานสามัคคีนั่นเอง นะ ให้ศึกษานำแหน่ เอาให้แล้วก็อ่านเบิ่งแหน่ เวลาอันนั้นผิดบ่ อันนี้ผิดบ่ จั่งบ่ได้ถาม มีครบเบิดแล้วอยู่ในหั่นล่ะ อยู่ในอริยวินัยนะ ก็วิธีปฏิบัติโดยพื้นฐานหรือโดยมาตรฐาน เป็นวิธี วิธีทำก็อยู่ในวิสุทธิมรรคนั่นแหละ ในวิสุทธิมรรคก็มีครบแล้วเด้ ทั้งวินัยนั่นแหละ ศีลนิเทศ สมาธินิเทศ ปัญญานิเทศ เฮาบ่ได้เกี่ยวข้องกับการงานใดๆ แล้วเฮาก็ศึกษาเอา อ่านเอา ตลอดชีวิตนี่มันสิบ่อ่านจบบ่ ส่ำอาทิตย์หนึ่ง ส่ำเดือนหนึ่ง หนังสือส่ำหมู่นี้ อ่านจบแล้วก็ใคร่ครวญพิจารณาในตัวเองนั่นแหละ นั่นแหละ นี่คือเครื่องอยู่ของหมู่ภิกษุทั้งหลาย พระวินัยเป็นผู้ปกป้องคุ้มครองเฮาเอง ฉะนั้นเฮาก็ต้องศึกษา แล้วเฮาก็ต้องทำตามนั่นแหละ ถ้าอยู่ไผอยู่มันแล้วบ่ทะเลาะกันดอก พระสิมีเป็นล้านองค์ก็ซ่าง บ่มีทะเลาะกันก็แล้วกัน มีเท่าใดก็ซ่าง ทุกคนลงตัวโดยพระวินัย เป็นเครื่องรักษาน้ำจิตน้ำใจซึ่งกันและกัน ว่าอันใดควร อันใดบ่ควร อันใดผิด อันใดถูก เฮาก็เบิ่งอยู่ในพระวินัย อยู่เป็นล้านองค์ 2 ล้าน 10 ล้าน 20 ล้าน หรือหาประมาณบ่ได้ก็บ่ผิดกัน อยู่ไผอยู่มัน คำว่าอยู่ไผอยู่มันก็บ่แม่นเห็นแก่ตัวเด้ เพราะทุกสิ่งทุกอย่างมันน่ะ บัดนี้การฝึก การหัด การปฏิบัติมันก็อันเดียวกันนั่นแหละ สติปัฏฐานสี่ สมาธิปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด มันนี่ก็อันเดียวกันอีก เมื่อเฮารู้วินัยแล้ว เฮาก็รู้ข้อปฏิบัติของเฮาเอง หนทางแห่งการเข้าสู่การวิมุตติ หนทางของการที่สิปล่อยวาง เว้าภาษาเฮาง่ายๆ โลด ไผก็ซ่างสิทำจิตเป็นกลางได้ ผู้นั้นก็พ้นออกจากการเวียนว่ายตายเกิด คำว่ากลางเนี่ย เฮาอยู่ตรงกลาง บ่มีการลำเอียง หรือคำว่ากลางนี่ ไม่มีผิด ไม่มีถูก แต่ว่าก็อาศัยความถูก แต่หังบ่ได้ยึดคำว่ากลาง กลางจากสิ่งที่มี กลาง เป็น วางจิตเป็นกลางกับสิ่งที่มี กับสิ่งที่เห็นนะ มันบ่ไปยืนยันตัดสินว่าผิดว่าถูก มันบ่ยืนยันตัดสินอันใดอันหนึ่งนะ มันสิบ่มีอารมณ์เกิดขึ้นได้ เอิ้นว่ากลาง คำว่าเป็นกลาง เห็นคนหลายๆ จั่งซี้ ได้ยินเขาเว้ากันเรื่องนั้นเรื่องนี้ก็ซ่าง เฮาสิบ่ไหลไป เฮาสิบ่คล้อยไปตามสิ่งที่ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัสกระทบ รู้สึกก็มันก็รู้สึกแต่เพียงกาย แต่จิตไม่คิดไม่นึกล่ะ ความรู้สึกอันอื่น อันเป็นความพอใจและบ่พอใจเกิดขึ้นบ่ได้ นั่นแหละกลาง มันบ่มีอารมณ์เลยเอิ้นกลาง ถ้ามีอารมณ์พอใจ แน่ มันก็เป็นความพอใจแล้ว ฉันทคติไปทางความพอใจ เมื่อมีฉันทคติ มันก็ต้องมีอคติเหมือนกัน นั่นแหละ จั่งวาง วางแบบใด วิธีปลอบประโลมตัวเอง เพื่อบ่ให้ไปยุ่งไปยากกับเรื่องของผู้อื่นจั่งซี้ คือทุกคนเกิดมาตายเบิด สัตว์โลกเป็นไปตามกรรมหมู่นี้ ผู้ใดกระทำกรรมอันใดไว้ ย่อมได้รับผลของการกระทำนั้นๆ แล้วเฮาสิไปเกี่ยวหยังกับเขา ในเมื่อบ่แม่นเรื่องคอขาดบาดตายในการเบียดเบียนทำลายเฮา แล้วเฮาก็วางไว้ ถ้าเบียดเบียนทำลายเฮา เฮาก็หาวิธีหนี หลบหลีกนั่นละ คำว่าหนีบ่แม่นหนีแบบผู้พ่ายแพ้ดอก บ่ต้องการความพ่ายแพ้หรือความชนะอิหยังกับไผ นั่นแหละ อยู่ตรงกลางมัน ประคองแค่ให้ตัวเองไปซ้ำตาย คำว่ากลางคือบ่แม่นพอใจก็บ่มีเด้ บ่พอใจก็บ่มีเด้ กลางเด้อ บ่ว่าเรื่องใดๆ ทั้งสิ้น ทำจิตเป็นกลางจากสิ่งที่มีได้ บ่คล้อยไป บ่ตามไป บ่ไหลไป วิธีเพิ่นก็บอกไว้แล้ว สติปัฏฐานสี่ สัมมาประธานสี่ กุศลอันใดบ่ทันได้เกิด นี่สัมมาประธานสี่ พยายามทำให้เกิดขึ้น กุศลที่เกิดขึ้นแล้ว พยายามทำให้เจริญขึ้น แค่นี้นึงได้สี่อย่างก็เลย ก็อาศัยความเพียรมา ฉันทะ หมายถึงความพอใจในธรรมนั้นๆ วิริยะ จิตตะ วิมังสา ฉันทะมีความพอใจในธรรมแล้ว วิริยะความภาคเพียรไปนั้น บ่ให้เกิดปัญญาละ จิตตะใคร่ครวญและพิจารณาถี่ถ้วน วิมังสาค้นคว้าอยู่เรื่อยๆ เอิ้นปัญญา มันก็เป็นอิทธิบาทสี่ อินทรีย์ห้าก็แกร่งขึ้นมาเองดอก ศรัทธาที่มันมีอยู่แล้ว ที่บ่ทันได้มาก ที่บ่ทันมีกำลัง ศรัทธา วิริยะ สติ ปัญญาต่างๆ มันก็ค่อยขึ้นมาเองของมัน จนถึงว่าศรัทธาพละ วิริยะพละ สติพละ ปัญญาพละก็ขึ้นมาเรื่อยของมันเอง นั่นแหละ ถ้าสิเว้าตามหลักการ ก็ไปอ่านเอา มันมีในวิสุทธิมรรค ละเอียดเลยล่ะ หลักสูตรต่างๆ ในวิสุทธิมรรค พระพุทธโฆษาจารย์เพิ่นเขียนไว้ เพิ่นคัดออกมาจากพระไตรปิฎกนั่นแหละ จนย่นย่อลงมาเป็นสามกัณฑ์ สามผูก ศีลนิเทศ สมาธินิเทศ และปัญญานิเทศ นิเทศแปลว่าบอกทาง ว่ามันแนะให้ ให้ข้อคิด นอกนั้นเฮาก็ต่อเอาเองตั๊ว เว้าหลักการอันนี้ ส่วนประสบการณ์ผู้ใดไปอยู่ป่าบ่คิดหยังเลย ผีก็บ่มี คนก็บ่มี สัตว์ก็บ่มี บ่มีสัตว์ บ่มีคน บ่มีเรา บ่มีเขา ไม่มีกล้า ไม่มีกลัว ไม่มีผิด ไม่มีถูก อยู่ป่าได้ อยู่ป่าช้าได้ อยู่กับท่ามกลางฝูงคนที่มีเสียงอึกทึกครึกโครมนึกนองได้ คึกคะนองตะลึมตุ้มตั้มได้ แต่ว่าเจ้าของบ่มีความรู้สึกเข้าไปพอใจและบ่พอใจกับสิ่งเหล่านั้น นี่ภาษาความรู้สึกมัน นั่นแหละ นี่ยอดมันก็เลยอยู่ที่อารมณ์เกิดบ่ได้นั่นแหละ บ่มีอารมณ์ใดๆ ทั้งสิ้น แม้คำว่าอารมณ์เฉยก็ยังเฉยบ่ได้อีก นั่นแหละ อันนั้น เวทนามีสาม ล้วนแล้วแต่มีความเป็นไปเพื่อให้การเกิดเบิดนั่นแหละ เวทนามีสาม สุขเวทนาคือความพอใจ ทุกขเวทนาคือความบ่พอใจ อุเบกขาเวทนาคือความพยายามทำความรู้สึกเฉยๆ ไว้ มา หากบ่แม่น นั่นแหละ ยังเกิดเบิดเด้ เหมือนกับฌานฤาษีนั่นแหละ ถ้าสิเว้าอันคนที่เข้าฌาน ฌานเป็นอุเบกขาเวทนา จั่งซั้น แต่ว่าของเฮาบ่แม่นแบบนั้น ฮู้ควร ฮู้บ่ควรนะ บาดนี้ บ่มีความเห็นใดๆ ทั้งสิ้น ละความคิด หยุดคิดปรุงแต่งในความได้ดีมีเป็น หยุดความคิดปรุงแต่งในความผิดและความถูก หยุดคิดปรุงแต่งในบาป ในบุญ ในดำ ในขาว ในสัตว์ ในบุคคล เราเขา บ่มี กลางนี่บ่มีแนวเว้าได้เด้ กลางจริงๆ นะ เพราะมันบ่แม่นภาษา ตัวจริงมันบ่เป็นภาษา แต่ว่าก็ต้องอาศัยคำสมมุติขึ้นมาเว้าให้ฟังซื่อเด้ บ่ซั้นก็เว้าบ่ได้ เพราะบ่มีแนวเว้า กลาง เห็นอยู่ก็บ่คิดหยังกับมัน ได้ยินอยู่ก็บ่คิดอิหยังกับมัน เห็น ได้ยินเสียง รูป รส กลิ่น เสียงต่างๆ ฮู้อยู่ ก็ฮู้อยู่ซื่อๆ แต่ว่าบ่เข้าไปคิดอิหยังกับมัน เนี่ย มันก็กลาง กลางแบบบ่มีคำเว้าเด้ บ่แม่นแค่ว่าอารมณ์อุเบกขาเด้ พุ้นน่ะ บ่มีหยังเลย ละ พอ